మనుష్యుల సంగతులే తలంచుచున్నావు అని అంటున్నాడు. భూ సంబంధమైన శరీర సంబంధమైన సంగతులే మీరు తలంచుచున్నారు, కానీ ఆత్మ సంబంధంగా దైవ సంబంధంగా మీ ఆలోచనలు లేవు. అందుకే ఫెయిల్ అయిపోతున్నారు, అందుకే అపార్థం చేసుకుంటున్నారు. శాస్త్రులు పరిశీలన పులిసిన పిండిన విషయంలో కూడా వాళ్ళు ఎలాగ అర్థం చేసుకున్నారండి? మనుషుల సంగతి ఆలోచించుకున్నారు కదా, రొట్టెలు తేలేదు అందుకే తిడుతున్నారేమో. ఆ సమరయ స్త్రీ కూడా మనుషుల సంగతులే, భూ సంబంధమైన సంగతులే ఆలోచించింది, కానీ దైవ సంగతులు ఎక్కడ ఆలోచించింది? నా శరీరం తినండి, నా రక్తం తాగండి, అప్పుడే మీరు నిత్యజీవం గలవారు అని యేసుక్రీస్తు వారు చెప్పినప్పుడు అందరూ ఏమన్నారండి? శరీర రీతిగా ఆలోచించారు. ఈయన ఎలా తన శరీరాన్ని తిననీయగలడు అంటే ఫిజికల్గా బ్రతుకున్నప్పుడు తినేయమని చెప్పారు యేసుక్రీస్తు వారు. నన్ను తినేయండి అంటే దాని అర్థం ఏంటి? ఆత్మీయంగా చెప్పారు.